సో గైస్ మీరు వచ్చేసి ఎటువంటి వర్క్ చేయకుండా జస్ట్ మీ మొబైల్ డేటా నమ్ముకొని ఔటు మాంటేజ్ డేటా సో అంటే మీ మొబైల్ డేటా నమ్ముకొని ఈజీగా మనీ ఎలా ఎర్న్ చేసుకోవాలి ఇది ఒక వర్క్ ఫ్రమ్ హోమ్ లా సో మీ ఇంట్లో కూర్చొని మనీ అయితే ఎర్న్ చేసుకోవచ్చు అన్నమాట సో ఆ ట్రిక్ వచ్చేసి మీకు ఈ వీడియోలో అయితే ఎక్స్ప్లెయిన్ చేస్తాను సో వీడియో అయితే ఎక్కడ స్కిప్ చేయకుండా చూడండి సో హాయ్ గైస్ వన్స్ అగైన్ వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ సత్య అండ్ ప్రొడక్ట్స్ सो ఈ రోజు వీడియో వచ్చే ఒక ఇంట్రెస్టింగ్ అప్లికేషన్ అయితే మేము ముందుకే తీసుకొచ్చాం ఇందులో ఏంటంటే మీరు మీ మొబైల్ డేటాని సెల్ చేసుకొని మనీ అయితే ఎర్న్ చేసుకోవచ్చు అన్నమాట ఇందులో రిజిస్టర్ అయినందుకు గాను మీకు 400 రూపాయస్ అయితే మీకు అయితే ఫ్రీగా అయితే ఇవ్వడం అయితే జరుగుతుంది సో అది ఎలా క్లెయిమ్ చేసుకోవాలి సో ఇందులో మనీ ఎలా ఎర్న్ చేసుకోవాలి అనేది మీకు ఈ వీడియోలో క్లారిటీగా అయితే ఎక్స్ప్లెయిన్ చేస్తాను సో వీళ్ళిద్దరు వచ్చేసి మన ప్రీవియస్ వీడియో గివ్ అవే విన్నర్స్ అన్నమాట ఇప్పుడు నేను వీళ్ళకి పేమెంట్ అయితే చేస్తున్నాను सो फस्ट विनर को फोन पे अंड पेटीएम रेडू चूप्चले इंक सेकंड विनर को पेमेंट पे चेसा चूस 50 रूपी फ्रम सत्य इनफोटेक अंड वीडियो गिव अवे सो एवरते वीडियो चूस्तारो वीडियो की फस्ट 500 लैक्स कामेंट लाइक नंबर अंत कामें सो तनला लाइक नंबर कामें मैं पेटीएम नंबर यानी फोन पे नंबर यानी इच्छे सो ने 50 रूपी 50 रूपी अंड 50 रूपी अंत 3 मेंबर्स की 50 50 50 इतना एंकंटे लास्ट 2 विनर्स पेटीएम अंड फोन पे रेडू ले अमौंट इंदो ऐडा अंड 3 लकी विनर्स विन अवच्छन सो 150 रूपी सो मेरे चेपन लाइक नंबर कामेंटी फस्ट 500 लाइक्स फास्ट कामें इंकमात्र लेकिन वीडियो टापिक डिस्क्रिप्शन वर्क लिंक उन्न लिंक मैं क्ली सो क्लिक तरवा वेबसाइट रीडायरेक्ट सो तरह शेयर योर इंटरनेट कनेक्शन अंड मेक मनी ऑनलाइन टैग चूस अंड चला जेन्युइन ऐसी पेमेंट साइन अप 400 रूपीस वस्तु क्लेम सिंपल गा साइन अप ऑप्शन साइन अप क्लिक सो क्लिक तरह साइन अप दर युवर नेम नेम एंटर चेयल अ అండ్ ఈమెయిల్ అయితే ఉంది కదా అక్కడ వచ్చేసి మీ ఈమెయిల్ ఐడి అయితే ఇవ్వండి అండ్ క్రియేట్ ఏ పాస్వర్డ్ అనేది ఉంది అది 2 టైమ్స్ అయితే ఎంటర్ చేయండి ఇక్కడ చూసుకోవచ్చు రిఫరల్ లింక్ బోనస్ $5 విల్ బి యాడెడ్ టు యువర్ అకౌంట్ అని చెప్పేసి కనిపిస్తుంది అన్నమాట సో ఆ విధంగా వచ్చిన తర్వాత సింపుల్ గా సైన్ అప్ మెయిన్ అయితే క్లిక్ చేయండి సో ఈ విధంగా వచ్చిన తర్వాత ఇప్పుడు మీరు ఏదైతే మెయిల్ ఐడి ఇచ్చారా మెయిల్ ఐడికి ఒక వెరిఫికేషన్ మెయిల్ అయితే వచ్చింది ఆ వెరిఫికేషన్ మెయిల్ మీద అయితే క్లిక్ చేయాలి सो क्लिक तरह वेरीफाई इमेल कन्मा सिंपल वेरीफाई इमेल क्लिक सो मेरे वेरीफाई तरह बोनस अनेडम जरूर अलग अकाउंट क्रिएट जरूर चूस यू हैव बीन सक्सेसफुली वेरीफाइड प्लीज लॉगिन इनक इमेल पासवर्ड सैटो दाते लॉगिन अवंबी सो मेरे चूस सैन अपने $5 अंत 800 रूपी रावे जरिए सो वीट मन विचा लेदा सो मिनिमम विथ्रा सो मोतम वीडियो एक्सप्लेन फर्स्ट आफ् आल वेबसाइट का सो फर्स्ट आफ् आल अप्लीकेशन इनस्टाइल वेबसाइट अर्निंग कस्टम चूस सो सिंपल इक चूस मन की एंड्रॉइड एंड्रॉइड सिंबल अप्लीकेशन कर्वा एंड्रॉइड सिंबल क्लिक सिंपल इनस्टॉल मैं क्लिक प्ले स्टोर के रीडायरेक्ट अवतमा अप्लीकेशन मन की प्ले स्टोर अवेलेबल सिंपल इनस्टॉल मैं क्लिक अप्लीकेशन ओपन अयि सो अप्लीकेशन ओपन तरह अंदाक वेबसाइट उदो इक चूस एंटर युवर अप्लीकेशन टोकन कदा अप्लीकेशन टोकन एक् फाइंड आउट चाहिए वेबसाइट चूस इनसेट इट इन ट्रैप मोनेटाइजर अप्लीकेशन कॉपी लिंक नि सो ने कॉपी सो कॉपी सिंपल अप्लीकेशन कदा इकड़ते पेस्ट चेयर सो मेरे चूस पेस्टा सिंपल स्टार्ट अर्निंग मैं क्लिक सो इग्नोर बैटरी ऑप्टिमाइजेशन अलाउ मैं क्लिक सो पर्मिशन अच्छे उ सो सर्विस रिंग चूस बैलेंस $5 चूपी सो इप इंदो मन पनो इपूक वेबसाइट मोतम एक्सप्लेन सो इधे मन डेटा सो वीलू अंटे डेटा तस्को पर्सनल डेटा का सो मन मोबाइल डेटा एजनामो वील दाने मन यूज वाल मन की अमौंट पे चेस्ट सो इला अप्लीकेशन मन वन इयर बैक मन चाने चपा हनी गेन अप्लीकेशन अभी वैरल मन चाने वैरल सो चाल मंदिर दाने लूटो ना $20 वे अभी विद्रे पेटा अंड दाखी सब ट्रिक्स अंड टिप्स फास्ट मनी एला वीडियो सो वीडियो स्की चूँ चूस मन वाले $5 लास्ट 24 अवर्स $0 एंड सो मेरे एंड अमौंट रेप सेटिलोजे इन टाइम स्पेंड डेटा वेस्टारो सो आ डेटा अने कौंटी सो दाने मन एंत अमौंट पे चेस्ट टुमारो मन के अन्ट
సో అర్థమైంది కదా. సో ఇందులో ఎర్నింగ్ చాలా అంటే చాలా ఈజీ, మీరు జస్ట్ ఇన్స్టాల్ చేసి అప్లికేషన్ ఇన్స్టాల్ చేసి వదిలేస్తే సరిపోయింది అనమాట. ఇక్కడ చూసుకోవచ్చు ట్రాఫిక్ సోల్డ్ అని చెప్పేసి. సో ఆఫ్లైన్ అయితే ఉంది, చెక్ కనెక్షన్స్ పైన అయితే క్లిక్ చేయండి. సో క్లిక్ చేసిన తర్వాత ఒకవేళ కనుక మీకు మొబైల్ డేటా కానీ ఆఫ్లో కానీ ఉందనుకోండి, సో మీకైతే ఎర్నింగ్ అయితే జరగదు అనమాట. ఆన్లైన్ అయితే రావాలి. ఇక్కడ చూసుకోవచ్చు ట్రాఫిక్ సోల్డ్ నాకైతే రన్ అవుతుంది. సో 288.97 KB అయితే ఇప్పుడు ఖర్చు అయింది కాబట్టి. సో అవంతా క్యాలిక్యులేట్ చేసుకొని మనకి అమౌంట్ అనేది సో టుమారోకి అప్డేట్ అయితే అయిపోయింది అనమాట. సో చూసారు కదా ఈ విధంగా సర్వీసెస్ రన్నింగ్ అనేది వచ్చింది. సెట్టింగ్స్ మీద అయితే క్లిక్ చేయండి. క్లిక్ చేసిన తర్వాత ట్రాఫిక్ వయా వైఫై ఓన్లీ అని అయితే వచ్చింది. సో మీరు అది ఆఫ్ చేసుకోవచ్చు. ఆఫ్ చేస్తే మీకు మొబైల్ డేటా దెబ్బతి. ఇప్పుడు నేను వైఫై కనెక్ట్ చేసుకున్నాను కాబట్టి నేను అయితే ఆన్ చేశాను. సో ఈ విధంగా ఎర్నింగ్ అనేది జరిగిపోయింది అనమాట. మీరు ఎటువంటి సో మధ్య టాస్క్లు చేయనవసరం లేదు, జస్ట్ ఆటోమేటిక్ ఎర్నింగ్ అనేది దానికి ఆటోమేటిక్ గా అయితే ఎర్నింగ్ అయితే తీసుకునేది. సో మీరు చేసింది ఏంటంటే మొబైల్ డేటా ఆన్ ఉంచితే సరిపోయింది అనమాట. అండ్ ఇప్పుడు మనకి చూసుకోవచ్చు మన వాలెట్ లో $5 అయితే ఉంది, 50% అయింది. అండ్ ఇప్పుడు ఇందులో మనం విత్డ్రా చేయాలంటే $10 అయితే ఉండాలన్నమాట. $5 వాడు ఫ్రీగా అయితే ఇచ్చేసాడు, మిగిలిన $5 ఎలా ఎంట్ చేసుకోవాలి మీకు. సో క్లారిటీగా అయితే చెప్పాను, మళ్ళీ ఒకసారి చెప్తాను. సో ఇక్కడ మనకి డేటా 100 MB కానీ 1 GB కానీ సో 10 GB కానీ మీరు డైలీ డేటా యూజ్ చేస్తాను. ఆ యూజ్ చేసే దాంట్లోంచే ఇక్కడ చూసుకోవచ్చు నాకు 288.97 KB అయితే ట్రాఫిక్ సోల్డ్ అనేది వచ్చింది. సో మన యూజ్ చేసే డేటా అక్కడ కొంచెం కౌంట్ అయితే అవి ఆ కౌంట్ అయిన డేటాకి వీళ్ళు మనీ అయితే పే చేస్తారు. అట్లా మనకి $10 అయిన తర్వాత మనం విత్డ్రా చేసుకోవచ్చు. అండ్ ఇందులో ఇంకొక ఎర్నింగ్ మెథడ్ అయితే ఉంది, రిఫరల్స్ అనేది ఉంది. రిఫరల్స్ మీద అయితే క్లిక్ చేయండి. సో క్లిక్ చేసిన తర్వాత మీరు అయితే చూసుకోవచ్చు సో రిఫరల్ ప్రోగ్రామ్ యాడ్ ఈవెన్ మోర్ ఫండ్స్ టు యువర్ ఇన్కమ్ అనేది వచ్చింది. సో కాపీ ది లింక్ టు ప్రమోట్ ట్రాఫిక్ మానిటైజర్ ఎనీవే పాసిబుల్, 10% ఆఫ్ ఈచ్ పేఅవుట్ రిఫరల్ యూజర్ అనేది వచ్చింది. సో 10% ఇన్కమ్ అయితే మనకు వస్తుంది అనమాట. ఇది మన రిఫరల్ లింక్ అనమాట, ఇది మనం అయితే షేర్ చేయాల్సి ఉంటుంది. సో ఇక్కడ ఏంటంటే మనం ఇన్వైట్ చేసిన వాళ్ళ దగ్గర నుంచి వాళ్ళు విత్డ్రా చేసినప్పుడు మనకి మనీ వస్తుంది, అండ్ వాళ్ళు యాడ్ చేసిన దాంట్లో కూడా మనకి మనీ అయితే రావడం అయితే జరుగుతుంది అనమాట. అండ్ రిఫరల్ అనేది మీకు పెద్దగా పని అయితే ఉండదు, మీకు కావాల్సింది అంటే ఎర్నింగ్ వచ్చేసి సో మెయిన్ ఎర్నింగ్ అనమాట. ఇక్కడ చూసుకోవచ్చు నాకైతే కౌంట్ అయితే అయింది 460.61 KB. నేను ఇప్పుడు ఏం యూజ్ చేయట్లేదు, జస్ట్ ఒక వెబ్సైట్ యూజ్ చేస్తాను కాబట్టి నాకు తక్కువ అయితే కౌంట్ అవుతుంది. అదే మీరు యూట్యూబ్ చూడండి, లేకపోతే నెట్ఫ్లిక్స్ చూడండి, అమెజాన్ ప్రైమ్ చూడండి, మీ డేటా అనేది వేస్ట్ అయ్యకూడదు, మీకు ఇక్కడ మనీ అనేది ఎర్న్ అయితే అవుతుంటుంది అనమాట. సో అర్థమైంది కదా. ఇప్పుడు పేఅవుట్ ఎలా బ్రో, మాకు విత్డ్రా ఎలా చేసుకోవాలి, సో ఇందులో ఎర్నింగ్ జరిగిపోతుంది ఓకే, బట్ విత్డ్రా చేయాలంటే ఏమేం కావాలని చెప్పేసి మీకు డౌట్ అయితే రావచ్చు. సింపుల్ ఇక్కడ 3 డాట్స్ మీద క్లిక్ చేయండి. క్లిక్ చేసిన తర్వాత పేమెంట్స్ మెథడ్ అయితే ఉంది, పేమెంట్స్ మెథడ్ మీద క్లిక్ చేయండి. సో క్లిక్ చేసిన తర్వాత సో ఈ విధంగా అయితే వచ్చింది అనమాట. సో పేఅవుట్ టేబుల్ అని చెప్పేసి ఇక్కడ యువర్ కరెంట్ పేమెంట్ మెథడ్ ఈజ్ అండ్ పక్కన పెన్సిల్ సింబల్ అవుతుంది. సో దాని మీద అయితే క్లిక్ చేయాలి. క్లిక్ చేసిన తర్వాత సో ఇక్కడ కిందకి స్క్రోల్ చేయండి. సో పేమెంట్ సిస్టమ్ సెలెక్ట్ పేమెంట్ సిస్టమ్ అనేది ఉంది. సో ఇక్కడ మనకి పేమెంట్ అయితే వచ్చింది, దాని మీద క్లిక్ చేస్తే ఇక్కడ పే వన్ ఇయర్ అనేది ఉంది, అండ్ బీటీసీ బిట్కాయిన్ ద్వారా మనం విత్డ్రా చేసుకోవచ్చు, అండ్ వెబ్ మనీ ఉంది, అండ్ స్క్రిల్ ఉంది, పే ఇయర్ ఉంది, పేపాల్ ఉంది. సో ఫస్ట్ పేపాల్ ఉంది. సో మీకు ఆల్రెడీ చెప్పాను పేపాల్ అకౌంట్ ఎలా క్రియేట్ చేసుకోవాలో కామెంట్ చేయండి అని చెప్తే చాలా తక్కువ మంది, ఒక 10 to 15 మెంబర్స్ కామెంట్ చేశారు. చూసారు కదా పేపాల్ నుంచి చాలా బిగ్ అమౌంట్ అయితే ఎర్న్ చేసుకోవచ్చు. పేపాల్లో మనకి ఉన్న ఎర్నింగ్ యాప్స్ అన్ని కూడా హై అమౌంట్స్ అయితే ఉంటాయన్నమాట. సో పేపాల్ అనేది డాలర్స్తో వ్యవహారం కాబట్టి మనకి ఎక్కువ అమౌంట్ అయితే ఖచ్చితంగా ఇన్వాల్వ్మెంట్ అయితే ఉంటుంది. సో అందుకని చెప్పేసి మీ పేపాల్ అకౌంట్ క్రియేట్ చేయడం రాకపోతే కామెంట్ చేయండి అని చెప్పాను. సో చాలా మంది ఒక 10 to 15 మెంబర్స్ తక్కువ మంది ఇంట్రెస్టెడ్ అయితే ఉన్నారు, ఎక్కువ మంది అయితే లేరు. ఇప్పుడైనా కామెంట్ చేయండి మీరు సో హౌ టు క్రియేట్ పేపాల్ వీడియో చేయమంటారా లేదని చెప్పేసి. ఇప్పుడు మన పేపాల్ అయితే సెలెక్ట్ చేసుకున్నాము. సెలెక్ట్ చేసుకుని ఈమెయిల్ అయితే అడిగాడు పేపాల్ ఈమెయిల్. సో పేపాల్ ఈమెయిల్ అయితే మనం ఇచ్చుకోవాలన్నమాట. నేనైతే ఇచ్చేసాను, ఇచ్చి సేవ్ మెయిన్ అయితే క్లిక్ చేశాను. ఇప్పుడు మనకి సేవింగ్ అనేది వచ్చింది. సో యూ హ్యావ్ క్రియేటెడ్ ఏ రిక్వెస్ట్ అనేది వచ్చింది అనమాట. సో మనం పేఅవుట్కి ఒక పేపాల్ అయితే సెట్ చేసుకున్నాము. ఇప్పుడు డాష్ బోర్డ్ మీద అయితే క్లిక్ చేసాము. ఇప్పుడు మనకి వన్స్ $10 కంప్లీట్ అయిన తర్వాత ఆటోమేటిక్గా పేమెంట్ అనేది వెళ్ళిపోయింది అనమాట. రిక్వెస్ట్ పేఅవుట్ మీద క్లిక్ చేయొచ్చు, లేకపోతే ఆటోమేటిక్గా పేమెంట్ అనేది సో మనకైతే వెళ్ళిపోయింది. సో చూసారు కదా నాకు ఇంక్రీజ్ అవుతుంటుంది ఇక్కడ ట్రాఫిక్, 670 KB అయితే అయింది. సో ఈ విధంగా మీరు డేటాని సో ఇట్లా యూజ్ చేస్తూ కూడా మనీ అయితే ఎర్న్ చేసుకోవచ్చు. హనీ గెయిన్ గురించి చెప్పాను, అది మంచిగా సక్సెస్ఫుల్ అయితే అయింది. ఇప్పుడు దీని గురించి చెప్పాను, ఇది కూడా మంచిగా సక్సెస్ఫుల్గా రన్ అయితే అవుతుంది. సో చాలా మంది పేమెంట్ అయితే తీసుకున్నారు. సో నేను కూడా ఎప్పటి నుంచి అయితే యూజ్ చేస్తాను, నా ల్యాప్టాప్లో కానీ నా మొబైల్లో కానీ. అండ్ దీనికి అన్లిమిటెడ్ ట్రిక్ కూడా అయితే ఉందన్నమాట. మీరు సేమ్ డివైస్లో అన్లిమిటెడ్ అకౌంట్స్ అయితే క్రియేట్ చేసుకోవచ్చు. క్రియేట్ చేసుకుని అట్ ఏ టైం మీరు ఇందులో ఎంతైతే మీరు డేటా యూజ్ చేస్తున్నారో అందులో కూడా అంతే డేటా అయితే యూజ్ అయినట్టు చూపిస్తుంది అనమాట. ఇది ఒక గ్లిచ్ అయితే ఉంది. సో దాని గురించి మీకు వీడియో కావాలంటే సో చెప్పండి, మళ్ళీ సెకండ్ వీడియో చేస్తాను ఎట్లా విత్డ్రా చేయాలి, సో అన్లిమిటెడ్ ట్రిక్ ఏంటని చెప్పేసి మళ్ళీ వీడియో రికార్డ్ చేసి మీకు
అప్లోడ్ చేస్తాను. సో అర్థమైంది కదా. సో చాలా మంది మన ఛానల్లో బిగ్ లూట్స్ కి ఇంట్రెస్ట్ ఉన్నారు కాబట్టి నేను ఈ లూట్ అయితే చెప్పడమే జరిగింది. సో మీరు ఇన్స్టాల్ చేసి వదిలేసేయండి. ఎట్లాగో మన ఛానల్లో వచ్చే యాప్స్ మీరు డౌన్లోడ్ చేయడం కానీ ఇన్స్టాల్ చేయడం కానీ సో యూట్యూబ్ చూడడం కానీ చూస్తుంటారు కాబట్టి సో మీకు ఎర్నింగ్ అనేది అయితే పక్క అయితే జరుగుతుంది అనమాట. ఇంకా అప్లికేషన్ అయితే మీరు అట్లా అయితే ఉంచండి, ఇక్కడ చూసుకోవచ్చు ఆన్లైన్ అనే సింబల్ అయితే కనిపిస్తుంది అనమాట. సో మనకి ఖర్చు అయింది అంతా ఇక్కడైతే మనకి చూపిస్తుంది. గెట్ మోర్ స్టాట్స్ అనేది ఉంది. సో గెట్ మోర్ స్టాట్స్ మనం క్లిక్ చేస్తే మనకి వెబ్సైట్ కి రీడైరెక్ట్ అయితే అవుతాం అనమాట. ఇక్కడ నుంచి మనకి స్టాటిస్టిక్స్ అయితే కనిపిస్తాయి. సో ఎంత మనం యూజ్ చేస్తున్నాము. సో నేను యూజ్ చేసింది జస్ట్ 860 KB అయితే యూజ్ చేశాను. సో 0.0001 డాలర్స్ అయితే నాకు జస్ట్ తక్కువ KBకే నాకు ఎర్నింగ్ అయితే జరిగింది అనమాట. సో ఈ విధంగా మీకు ఎర్నింగ్ అనేది చాలా ఈజీగా అయితే ఉంటుంది ఇందులో. సో మీరు చేయాల్సింది ఏం పని ఉండదు కాబట్టి ఈజీగా మనీ అయితే ఎర్న్ చేసుకోవచ్చు. సో ఇది గైస్ ఓవరాల్ గా ఈ అప్లికేషన్ సంబంధించి. సో ప్రతి ఒక్కరు దీన్ని అయితే యూటిలైజ్ అయితే చేసుకోండి. సో మీకు బిగ్ లూట్స్ అన్నారు కాబట్టి దీని గురించి అయితే చెప్పాను. సో ఇలాంటి మరెన్నో లేటెస్ట్ ఇన్ఫర్మేటివ్ వీడియోస్ తో మళ్ళీ ముందు ఉంటాను. దిస్ ఇస్ సత్య, సీన్ మై నెక్స్ట్ వీడియో, సైనింగ్ ఆఫ్. బై బై నౌ.